이 시간 함께 하나님의 말씀 찾아보시겠습니다. 갈라디아서 6장 6절부터 10절의 말씀. 우리 6절 말씀부터 같이 읽죠. 시작. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 율법이나 특별히 우리 인간의 행위 공로를 다 부정하고 오롯이 예수 그리스도를 믿음으로 얻어진 것이 저와 여러분들이 얻게 된 구원의 은혜임을 믿습니다. 지금 갈라디아 교회 공동체에 가만히 들어와 그것 말고 반대로 율법의 어떤 지킴들, 인간의 행위규원, 육체의 할례 주장하는 그 거짓 교사들과 정면으로 맞서서 사도 바울이 전투적으로 복음의 진리를 지금 전하고 있어요. 이제 본론의 끝에 와서 마지막 심판을 염두에 두고요, 종말론적인 그 신앙의 관점을 분명하게 제시해 주는데, 행위대로 갚으시는 하나님이시다. 그 맥락 안에서 사람이 무엇으로 심든지 그대로 거두리라는 말씀을 중심해서 너희의 하는 것이 도대체 무엇에 의한 것이고 무엇을 위한 것인지, 그동안 사도 바울이 갈라디아 교회 공동체의 말씀을 전하면서 계속 끌고 왔던 커다란 주제 가운데 육체를 위하여서냐 도대체 성령을 위하여서냐라는 새로운 차원으로 설명해 가는 것입니다. 육체 위한 거야, 성령 위한 거야, 너 자신을 위한 거야, 하나님을 위한 거야, 그러면서 그 말씀의 진리가 적용이 되는 성도들의 경험이 그 세 가지 부분을 말씀을 통해 확인해 갑니다. 지난주에 그래서 성도의 사역의 부분 우리가 살펴봤죠. 6절에 나타난 대로 말씀을 배우는 사람, 가르치는 사람과 모든 좋은 것을 말씀을 받는 사람, 배우는 자들은 함께하라. 이 말씀을 중심해서 성도의 사역에 있어서도 두 가지로 남용될 수 있는, 악용될 수 있는 그 모습을 저와 여러분들이 살펴봤습니다. 전하고 가르치는 자에 의한 남용과 악용이 있습니다. 그러니까 이 목사가 하나님이 허락하시는 일꾼의 힘을 가지고 하나님을 위해서 하나님의 사역에 투신한다면, 맡겨주신 주님의 양들의 심령과 그 마음과 생각에 정말 하나님의 말씀에 좋은 씨를 뿌린다면 하나님께서 세워주신 교회 공동체를 통해서 너희들의 생계를 책임질 것이야. 중요한 것이 뭐냐면, 과연 너희는 그러면 무엇을 전하고 가르칠 것인가? 중요한 것은 너희는 그러면 무엇을 위해서 전하고 가르칠 것인가? 너희 육체를 위한 것이냐, 아니면 하나님의 성령을 위한 것이냐? 또한 가르침을 받는 자 입장에서는 성도 회중에 의한 남용과 또 악용이 있을 수 있다. 그 가운데서 가르치는 자와 가르침을 받는 자, 목사와 성도와의 그 올바른 관계는 코이노니아, 곧 교제다, 협력의 관계이다라는 사실을 원문 말씀을 통해서 다시 한번 확인시켜주면서, 그러니까 그 관계 속에서, 협력 관계 속에서 너희 모든 좋은 것을 함께해. 그는 영적인 것을 너희들과 함께하는 것이니, 그러니 성도는 물질적인 것이라도 그와 함께하라. 교회의 사역, 성도의 사역, 우리의 사역은 과연 무엇에 의한 것이고 무엇을 위해서 심는 것인가 라는 사실을 말씀을 통해서 다시 한번 찔러주면서 저와 여러분들을, 우리 자신을 그 말씀 앞에 다시 한번 재조정해주는 그런 은혜의 시간, 은혜의 말씀이었습니다. 오늘 이어서요, 이제 성도가 경험하게 되는 나머지 두 가지, 뭐냐면 성도의 거룩한 생활, 거룩함이라는 것과 성도들의 선행이라는 그 영역이 과연 무엇에 의한 거냐? 너희가 이야기하고 말하고 자랑하는 거룩함이라는 것이 무엇에 의한 것이고 또 누구를 위한 거냐?
내게 가끔 나타나는 어떤 착한 행실, 선행이라는 것이, 내가 말하는 의라는 것이, 인간이 말하는 공로라는 것이 도대체 무엇에 의한 것이고 누구를 위한 것이냐, 그 말씀을 살피기 원합니다. 6장 8절의 말씀 먼저 보고 가죠. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 무엇을? 영생을 거두리라 했습니다. 썩어질 것과 정말 대조되는 이 영생이라는 것을 사도 바울이 말씀하고 있어요. 이것은 여러분, 그러니까 단순히 우리가 어떤 도덕적이나 윤리적인 행동을 요구하거나 꼭 그렇게 도덕적으로 윤리적으로 지켜내고 살아내야 한다는 그런 차원과는 전혀 다른 것을 성경은 말씀하고 있다는 것입니다. 왜요? 영생이라는 것을 말씀하고 계시네요. 도덕과 윤리는 당연 신앙인들은 물론 일반인들에게도 모두 적용되는 일반적인 원리입니다. 그러면서도 보세요. 이런 일반적인 원리조차도 도덕과 윤리, 그렇게 살지 못할 때는 우리 사람들에게는, 인간에게는 누구나 약간의 가책도 있어요. 가책이라는 것이 있어요. 하물며 우리를 지으시고 창조하신 하나님 앞에서는 자기 마음대로라는 거예요. 마음대로 자기가 하나님인 양 살아가는 악행을 저지르고 있다는 것입니다. 그러면서도 어떻게 해요? 가책이라는 것을 몰라요. 그러나 우리가 알 것은요, 먼저 그 누구도 하나님 앞에서 우리 자신은 언제나 그렇게 살아내지 못하는 자로 발각이 된다는 사실을 저와 여러분들이 알고 갔으면 좋겠습니다. 하나님 앞에 우리도 마찬가지예요. 저도 마찬가지. 그렇기 때문에 여러분, 죄가 죄로 드러나는 것, 그렇기 때문에 죄로 인식이 되고 죄가 깨달아지는 것이 은혜임을 믿습니다. 여러분, 우리 여러분들이 신앙생활 하면서요, 우리 모두가요, 하나님 앞에 죄가 죄로 인식되는 거예요. 죄가 죄로 깨달아지는 것, 그거 얼마나 은혜인지 몰라요. 특별히요, 하나님의 말씀 앞에서는 실패하고, 하나님의 말씀 앞에서는 오늘 하루만을 살아봐도 넘어지고, 하나님 말씀 앞에 보니까 오늘 하루에도 죄인의 모습으로 하나님 앞에 드러납니다. 그런 놀라운 은혜는 이 모든 자리를 통해서, 그 모든 시간들을 통해서, 그 깨달음과 드러남과 발각됨을 통해서 우리 하나님 아버지는 어떤 분이신가, 복음이라는 은혜의 진리로 우리를 다시금 붙잡아 이끌어 세워 가신다는 것이에요. 그게 저와 여러분들이 부르고 있는 창조주, 우리 살아계신 하나님 아버지이심을 믿습니다. 그분이 우리 아버지세요. 복음이라는 은혜의 진리로 다시금 우리를 건져내시고, 그 말씀으로 우리를 불러내시고, 그 말씀으로 우리를 살려내시고, 소생하게 하시고, 회생하게 하시고, 일으켜주시고, 앉히신 바 된 은혜를 우리로 경험하게 하신 줄 믿습니다. 그분이 우리 아버지세요. 그래서 사도 바울이 그동안 상당히 길게 다루어온 것처럼요, 육체와 성령이라는 주제로 우리 자신을 다시금 재조명해 준 것입니다. 잘 보시면 5장에서는 성도의 삶이라는 것을요, 영적 전쟁터라고 비유합니다. 육체와 성령은 그 영적 전쟁터에서 싸우는 두 전투원으로 투입된 모습으로 비유합니다. 그리고 6장에 와서는 마치 성도의 삶은 씨를 뿌리는 저 시골에 있는 두 가지의 종류의 밭의 모습으로 비유합니다. 하나는 육체, 하나는 성령. 더 자세히 하나는 육체 안으로 심는, 하나는 성령 안으로 심는, 거기에 우리가 거두게 되는 추수는 어디에 그리고 무엇을 뿌리는가에 달려있는데, 보통 우리의 모든 행동은요, 그가 어떤 존재인지를 말해준다고 합니다. 그리고 우리의 성품은 우리의 모든 행동에 의해서 형성이 된다고 합니다. 다시 말씀에 의하면 성도의 당연한 의무는 성령으로 행하는 것이라 말씀합니다. 성령을 위하여 심는 것이라 말씀합니다. 그래서 성경의 결론은 성령은 우리가 행하는 모든 길이다. 성령은 우리가 씨를 뿌리는 밭이 된다는 것이에요. 그렇기 때문에 성령 안에 뿌리지 아니하면 성령의 열매는 우리가 기대할 수가 없다는 결론입니다. 자, 그럼 성경이 말씀하고 있는
우리 육체는 어떻게 정의하는지 한 말씀을 통해서 확인해 보고 싶습니다. 갈라디아서 5장 24절로 가죠. 그리스도 예수의 사람들은 육체와 함께 그 정욕과 탐심을 십자가에 못 박았느니라. 자, 육체를 어떻게 정의하냐면 성경은 정욕과 탐심으로 정의합니다. 자, 그리고 말씀 보죠. 이 저급한 본성이라고 설명해요. 우리들 각자 안에도 지금도 활동하고 있는 것이 이 정욕이라는 것이고 탐심이라는 것입니다. 이것을 십자가에 못 박기보다는 우리 육체에 원하는, 한번 따라해보죠. 응석을 받아주면서, 날마다 그래요. 우리 인간은 그래요. 육체가 원하는 것, 그 응석을요 매일 받아줘요. 육체를 아예 껴안아요. 육체를 쓰다듬어줘요. 그게 인간의, 우리의 연약함의 모습이라고 드러내준 거예요. 그 가운데 생각은 원한, 불만, 모함, 불순, 죄책을 가져옵니다. 절제가 힘들어요. 절제라는 것 도저히 불가능한 거예요. 육체의 일이 계속 나와요. 갈라디아서 5장 19절로 가보죠. 21절까지 시작. 육체의 일은 분명하니 곧 음행과 더러운 것과 호색과 우상숭배와 주술과 원수 맺는 것과 분쟁과 시기와 분냄과 당 짓는 것과 분열함과 이단과 투기와 술 취함과 방탕함과 또 그와 같은 것들이라. 전에 너희에게 경계한 것 같이 경계하노니 이런 일을 하는 자들은 하나님의 나라를 유업으로 받지 못할 것이었어요. 자, 육체의 일이 나오는 것 참 많잖아요. 우리 모두가 다 아는 거예요. 근데 성경의 결론은 하나님의 나라를 유업으로 받지 못할 것이래. 바울의 고백도 그랬어요. 날마다 내 안에서 육체와 성령이라는 두 법이 싸운대요. 육체나 성령이나 자그마한 그 마음 안에서도 두 법이 싸운다고 솔직하게 고백. 그래서 참으로 곤고한 사람이라고요. 자신을 하나님 앞에 그대로 내어놓으면서 성령을 위하여 심고 내 안에 거룩의 그 열매를 거둘 수 있도록 하나님의 은혜를 구합니다. 하나님의 은혜를 또 구합니다. 하나님의 은혜를 또 구합니다. 이 모습으로 아버지 앞에 엎드렸던 모습 우리가 기억해 봅니다. 그래서 우리에게도요, 저와 여러분들에게도 늘 그래요. 늘 항상 복음이, 늘 항상 십자가가, 그렇기 때문에 늘 항상 하나님의 은혜가 필요한 존재가 나입니다 라는 사실을 깨닫게 해주시는 것입니다. 그것이 은혜임을 믿습니다. 하나님의 나라를 유업으로 받지 못할 것이요라는 말씀을 우리 기억하시면서 말씀을 이어갑니다. 성령을 위하여 심는다는 것은 그럼 무엇인가? 성령의 생각을 고정하는 것을 의미합니다. 로마서 8장으로 가보죠. 6절의 말씀 시작. 육신의 생각은 사망이요 영의 생각은 생명과 평안이라. 여기서 생명이라는 말씀에 다시 한번 기억하고 또 이어가죠. 개역번역 성경에 보면 영의 생각이라고 정의합니다. 우리 갈라디아서 5장 16절이나 25절 말씀 연결해서 보면 성령으로 행하는 것이라 말씀하고 있는 것이에요. 그러니까 우리가 심는 것은 생각과 행동이 하나님의 것을 찾는 것이다. 심는다는 것은 하나님의 것을 찾는다는 것이고 하나님의 것을 생각한다는 것입니다. 땅의 것이 아니라는 것입니다. 위의 것이라는 것입니다. 더 자세히 말씀을 한번 대조해서 보겠습니다. 골로새서로 가보죠. 3장 1절로 2절의 말씀 시작. 그러므로 너희가 그리스도와 함께 다시 살리심을 받았으면 위의 것을 찾으라. 거기는 그리스도께서 하나님 우편에 앉아 계시느니라. 그리고 2절 말씀 연결해서 위의 것을 생각하고 땅의 것을 생각하지 말라. 빌립보서로 가보죠. 빌립보서서 3장인데요. 19절의 말씀 시작. 그들의 마침은 멸망이요 그들의 신은 배요 그 영광은 그들의 부끄러움에 있고 땅의 일을 생각하는 자라라고 대조해 줍니다. 우리 모든 삶의 자리에서요. 그러니까 무엇을 사모하라는 것입니까? 위의 것을 사모하라는 것이고 성령의 것을 사모하라는 것이고 하나님을 찾고 하나님의 것을 생각하라고 성경은 말씀하고 있습니다. 육체는 무엇을 거둔다고 했죠? 오늘 본문에 썩어질 것을 거둔다고 했습니다. 그런데 성령으로부터 무엇을 거둘 것이라? 영생을 거둘 것이라 말씀해요.
우리 읽고 지나갔던 하나님의 나라를 유업으로 받을 것이가 생명을 얻을 것이라 말씀하고 있습니다. 영생이라는 것은 그러니까 이 땅에서의 어떤 도덕과 윤리를 지켜내가지고요, 내가 한 사람의 성인 군자가 되어가는 그런 차원이 절대 아님을 우리는 확인하게 되죠. 나를 지으시고 창조하시고 구원하신 하나님 아버지와의 관계가 그런 것이다 이거예요. 이것은 내 아버지, 나의 창조주와의 교제이다. 그 안에서 얻게 되는 완전한 생명의 역사이다. 이것이 저와 여러분들이 성령 안으로 심는, 성령을 찾고 성령을 위해서 하는 모든 역사임을 믿으시길 바랍니다. 그 역사를요, 하나님께서 저와 여러분들 안에 이루어 가신다는 것입니다. 요한복음 17장 3절에 보면요, 영생을 이렇게 데피니션 풀어놓았습니다. 영생은 곧 유일하신 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것입니다. 다른 거 아니에요. 참 하나님, 그가 보내신 자 예수 그리스도 아는 것, 그분의 뜻 아는 것으로 저들 안에 체험받게 하여 주옵소서. 그것으로 부유하게 해주시옵소서. 우리 주일날 나누고 있는 골로새서의 말씀, 사도 바울의 기도가 그거였잖아요. 그 영생을 말씀하게 되는 완전한 생명의 역사, 그것을요 사도 바울이 갈라디아서에서는 거룩함이라는 수학이라는 거 말씀하고 있는 거예요. 거룩함이라는 것을 영생으로 설명하고 있는 것입니다. 영생은 거룩함이다. 거룩함은 영생의 은혜이다. 자, 우리 자신의 거룩함이라는 것은 없어요. 우리에게는 생명조차 없었던 존재입니다. 거룩하다 말할 수도 없는 존재입니다. 그러니 지금 너의 모든 시간과 에너지를 집중하여 육체는 십자가에 못 박힘을 경험할 것을 사모하라. 성령 안으로 심어지게 하소서 사모하라. 기도하라. 하나님의 뜻과 인도하심만을 받으라. 거룩하신 하나님 아버지께서 우리 안에 사셔서, 그러니까 그가 보내신 자 예수 그리스도와 온전한 연합 안에서만 얻어지는 수확이 성도의 나의 거룩함이다. 영생의 축복이다. 갈라디아서 6장 9절로 10절의 말씀 봅니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 믿음의 가정들에게 할지니라. 성도의 선행의 부분으로 넘어갑니다. 나는 선행하지 못하는 자입니다가 정답입니다. 성경 말씀을 보면 이미 하나님 앞에서 악행한 영적 이스라엘의 모습이 바로 나이기 때문입니다. 그런데 여러분, 저도 그렇고요, 여러분들도 그렇고요, 때론 우리가 살아가면서 우리가 말하는 이 땅의 선행이요, 착한 행실이라는 것이 어느 순간 내 손을 통해서, 내 마음을 통해서요 나오기도 하고 전달도 되기도 하고 그렇게 베풀어지기도 하고, 그런 모습을 우리가 가끔 경험을 해요. 가끔 나타나요. 그러나 어느 순간 제 모습을 보면 그래요. 다 마찬가지일 것이에요. 그 선의 어떤 공, 그 선의 어떤 의라는 것을요, 하나님이 아니라 내 것으로 바로 챙겨버릴 때가 여지없이 너무나 많아요. 참 많아요. 그래서 그렇게 실패하는 모습으로 또 하나님 앞에 드러나요. 하나님, 또 내가 챙겼네요. 제가 그러게요. 제가 또 하나님, 또 제가 챙겼네요. 진짜 선하신 분은 오직 예수님 한 분뿐이신데, 우리가 하는 선, 이것이 진짜 선이냐? 그래서 섬기는 일이라면요, 저와 여러분들은 지칠 때도 있는 거예요. 하나님은 지치지 않으세요. 결코 변함도 없으시고요. 그런데 선을 행하면서도, 섬기는 일을 하면서도 지칠 때 있어요. 지칠 때 참 많죠, 여러분. 선을 행하면서도 낙담할 때 있어요. 선을 행하면서도 일손을 놓거나 심지어 포기하고 싶은 유혹도 들 때 있어요. 선을 행하면서도 우리 안에는 어느 순간 불평도 있고 원망도 있고, 선을 행하면서도 그 가운데 그 선의 어떤 우리 원하는 열매가 아닌 포기를 실제 경험할 때도 참 많아요. 인간의 선이라는 것은 이것이 당연하다는 것입니다. 그러나 성경은 말씀합니다. 그런 가운데 오늘도 그랬어요, 사도 바울이.
그러나 그러한 가운데서도 낙심하지 말래요. 데살로니가 후서를 가볼까요? 3장인데 13절 시작. 형제들아 너희는 선을 행하다가 낙심하지 말라. 그러한 가운데서도 예수 그리스도를 구주로 섬기며 하나님 아버지를 소망하며 그 아버지를 바라보고 살아가는 성도들의 신앙생활 가운데 행해지는 모든 선 가운데 낙심하지 말래요. 그래서 사도가 오늘도 갈라디아 교회 공동체 안에 그런 격려를 해주는 거예요. 기쁨으로 거둘 것이라는 소망을 품어라. 울며 씨를 뿌리는 자는 거둘 것이다. 우리 모든 지금 너희들이 처한 그 삶의 자리가, 신앙의 자리가, 예배의 자리가, 교회 공동체의 자리가 그런 자리이다. 우리에게 중요한 것, 이 힘겨운 다름질을 포기하지 말라. 때가 되면 거둘 것이라 우리 아버지께서 말씀하셨기 때문이다. 그 선조차도 무엇에 의한 것인지 또 무엇을 위한 것인지를 말씀 앞에 항상 재조명하라. 성령에 의해서 성령 안으로 뿌리라. 그러면서 포기하지 말라는 것입니다. 그러면서 기다리라는 것입니다. 그리고 내가 당장 그날로 거두려고도 하지 말라. 한번 따라해 보겠습니다. 간절한 기다림은 선한 열매를 위해 달려야 하는 과정이다. 아버지가 말씀하셨어요. 때가 이름에 거두리라. 이거 사도 바울의 관점과 같은 것이에요. 마지막 종말론적인 그 추수기에 반드시 열매로 거두어질 것을 하나님이 약속하신 말씀이기 때문에 그렇습니다. 이것을요, 씨를 뿌리는 농부에 다시 비유하면서요, 야고보서에서는 어떻게 설명하냐면 5장 7절인데요. 야고보서 5장 7절 시작. 그러므로 형제들아 주께서 강림하시기까지 길이 참으라. 보라 농부가 땅에서 나는 귀한 열매를 바라고 길이 참아 이른 비와 늦은 비를 기다리라니 라고 설명했어요. 그래서 성령에 의해서 성령을 위하여 심으면 성도의 모든 선행까지도 하나님이 허락하시는 가운데 결국 어떠한 열매를 허락하시냐면 어떠한 열매? 필요한 사람에게 위로하게 하신다. 저와 여러분들로 하여금 필요한 사람에게 위안하게 하신다. 저와 여러분들로 하여금 이거 하나님이 허락하신 열매입니다. 도움의 영역을 포함하면서 선한 삶의 대상도 우리로 하여금 가리지 않게 하시고 차별이 없게 하시고 그 가운데 가장 중요한 것, 오늘 이 말씀을 기억했으면 좋겠습니다. 주님의 가장 관심사, 즉 죄인을 회개토록 하는데, 구원에 이르도록 하는데, 한번 고백하죠. 나와 우리를 사용하신다. 할렐루야. 이것입니다, 여러분. 영의 열매를요, 이 놀라운 열매를요, 하나님이 우리 안에서 이루어내시고 우리를 그 일에 사용하신다는 거예요. 다른 거 아니에요. 그 일에 영적인 열매, 주님의 가장 단 하나 관심사, 죄인을 회개케 하고 구원에 이르게 하는 그 일에 우리를 사용하신다. 마태복음으로 가보죠. 9장 30절 시작. 이에 제자들에게 이르시되 추수할 것은 많되 일꾼이 적으니. 요한복음으로 가보죠. 4장에 35절부터 38절까지 시작. 너희는 넉 달이 지나야 추수할 때가 이르겠다 하지 아니하겠냐. 그러나 나는 너희에게 이르노니 너희 눈을 들어 밭을 보라. 희어져 추수하게 되었도다. 거두는 자가 이미 삭소받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 하려 함이라. 그런즉 한 사람이 심고 다른 사람이 거둔다 하는 말이 옳도다. 39절까지 계속 읽죠. 내가 너희로 노력하지 아니한 것을 거두러 보내니 다른 사람들은 노력하고 너희는 그들이 노력한 것에 참여하겠느라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 할렐루야. 이 땅에 소금이라는 것 있죠. 그것은 성도의 기능을 설명합니다. 그러나 그것을 내 것이라 여겨서 내게서 나오는 양, 내가 발휘하고 내가 내 열매를 거두어 챙기는 모습이 소금의 기능이 아닌 것입니다. 바로 내 안에서 지금도 살아계시는 주님이 나타내서 주님이 발휘하시는 그 선의 역사로 이루어 내시는 것이 소금의 기능이고 소금의 열매입니다. 그것이 성경은 복음의 은혜라고 설명합니다. 정말 진짜 아름다운 것이 무엇인가? 진짜 선한 것이 무엇인가? 진짜 참된 것이 무엇인가?
그가 누구신지를 우리 모두로 깨닫게 하신다는 것입니다. 그분 바로 예수 그리스도를요, 하나님의 값 없는 선물이 도대체가 무엇인지를 깨닫게 하신다는 것입니다. 그분 예수 그리스도를요. 그래서 오늘 6장 10절에 저렇게 고백하고 선포하고 있는 것입니다. 믿음의 가정이라 하면 누구일까요? 사도 바울이 지금 이제 갈라디아 교회 공동체 안에 들어와 믿음의 가정이라고요. 우리와 함께 동일하게 그 보배로운 믿음을 가진 자인 말씀합니다. 예수를 소유한 자들 말씀해요. 그 그리스도인 믿음 안에 있는 자들을 말씀해요. 베드로 후서에서 이걸 설명합니다. 1장 1절인데요. 시작. 예수 그리스도의 종이며 사도인 시몬 베드로는 우리 하나님과 구주 예수 그리스도의 의를 힘입어 동일하게 보배로운 믿음을 우리와 함께 받은 자들에게 편지하노니, 이겁니다. 저와 여러분들이 그러한 자예요. 믿음의 가정이에요. 한 형제, 한 자매예요. 한 몸이에요. 그래서 하나님의 가족이라고 하는 것입니다. 이 선행은 우리가 먼저 돌봐야 될 그런 가족으로부터 시작해서 이제 더 나아가 원수까지도, 이것이 마지막 심판날에 구원 얻는 믿음의 증거로 여겨질 그리스도께서 우리 안에서 나타내시는 주님의 성품이라고 설명하고 있는 것입니다. 그래서 로마서 2장 7절로 가보죠. 시작. 참고 선을 행하여 영광과 존귀와 썩지 아니함을 구하는 자에게는 무엇으로? 영생으로 하시고. 그래서 사도 바울이 그 영생이라고 오늘 본문에 담아서요, 우리에게 설명해 주는 것입니다. 썩어질 것 아니다. 생명 얻는 것이야. 무엇에 의해서? 누구를 위해서 너희들이 지금 하는 것이니? 성도의 사역, 우리의 거룩함이라고 말하는 것, 우리 가끔 나타나는 우리 선이라고 말하는 것. 자, 다시 갈라디아 교회 공동체 돌아와 지금 그들이 맞이하고 있는 위기가 뭐냐면요, 일부 유대 기독교인들이 그랬습니다. 또 그들과 한편이 되어가지고 합세한 이 자들이 무엇을? 할례와 같은, 이거 비본질적인 것입니다. 그런데 인간의 행위, 그 자랑거리를 내세워요. 이 복음이라는 것, 예수 그리스도라는 것, 십자가라는 것, 우리에게 이미 허락해 주시고 우리가 지금 받아 누리고 있던, 소유하고 있는 그 영생이라는 것을 내세우지 않는 거예요. 그런 가운데 내세우면서 이제 개종해가지고 예수님 잘 믿는 이방인 신자들을 그들이 어떻게 하냐면 차별해버려요. 따돌려요. 잘못됐다고 자꾸 업신여겨버려요. 그런 교회 상황 가운데 한번 따라해보죠. 은혜의 복음은 차별이 없음을 선포해 준 것이다. 할렐루야. 그래서 사도 바울이 차별 없음을 선포하는 것이 은혜의 복음이야. 우리 받은 그 복음이야. 그래서 복음은 하나님의 생명이고 구원과 무관한 모든 비본질적인 그 차이를 아예 무의미한 것으로 폐기해버리는 것이 은혜의 복음이야. 우리 받은 복음이야. 그런데 왜 우리 예수님이 이미 다 폐기해버린 그것을 너희들이 지금 붙잡고 그건 내세우면서 은혜 가운데 있는 자들을 지금 업신여기고 있니? 차별하고 있니? 하나님의 사랑, 그리스도의 사랑은요, 저나 여러분이나 우리 스스로가 경계를 설정할 수 없는 그런 사랑입니다. 차별 없이 성령 안에서 성령을 위하여 심으라. 그러니까 성령 안에서 지금 믿음의 식구들에게 더욱 그 선을 행하라. 이것의 원문의 정확한 의미는 서로 사랑으로 종노릇하는 삶을 확인해 가라, 이런 의미예요. 서로 종노릇하라는 거예요. 교회는 서로 사랑하는 모습을 세상에 보일 사명을 지니고 있습니다. 건강한 교회는요, 그 교회의 가장 결정적인 표지가 뭐냐면, 여러분 지금도 마찬가지, 여러분 건강한 교회를 바라보는 우리 성도들의 표지는 바로 오직 예수입니다. 그리고 십자가 사랑입니다. 그리고 복음의 기초입니다. 그 세 가지를 진단해 보시면 그 교회가 건강한 교회인지 아닌지를 우리는 평가할 수 있는 거예요. 여러분 그 기준을 놓치지 마시기 바랍니다. 오직 예수, 사도 바울이 말씀하는 십자가 사랑, 이 복음의 기초, 말씀 결론 맺죠. 사람이 무엇을 심든지 그대로 거두리라. 성도의 삶에서 이 말씀의 진리가 적용되는 세 영역을 살펴봤습니다. 성도의 사역, 가르치는 자와 가르침을 받는 자, 성도의 거룩함, 또 선한 행실,
각각의 경우 씨와 땅은 다르지만 뿌린 후에는 반드시 수확이 따라온다는 것이 말씀의 원리입니다. 이 영역 중에 어느 곳에서도 하나님은 절대 업신여김을 받지 않으시는 분이라 말씀합니다. 하나님의 말씀의 원리는 변함없이 작용한다는 것입니다. 하나님을 속일 수도 없다는 것입니다. 그리고 무시도 할 수 없고 그 하나님 앞에 저항도 할 수 없다는 것입니다. 그러니까 성령 안에서 교회 공동체의 협력과 함께함이 참으로 중요하다. 특별히 성령께서 우리 삶을 지배하시고 이끄시도록 할 만큼 그렇게 하나님 앞에 분별력을 위해서 기도하라. 심는 것 반드시 거두시는 아버지시다. 중요한 것은 한번 고백하죠. 무엇에 의해? 무엇을 위하여? 그것을 기억하라. 바로 내가 아닌 하나님을 위하여, 육체가 아닌 성령을 위하여 모든 삶에 이렇게 나와 우리를 붙잡아 역사하도록 교회 공동체요 하나님 앞에 그것을 사모하고 기도하라. 9절에는 때라고 말씀했고요, 10절에는 기회 있는 대로라고 말씀했습니다. 때라는 것은 바른 시간을 의미합니다. 기회라는 것은 적절한 시간을 의미합니다. 하나님께서 우리에게 허락해 주시는 그 시간, 바른 시간, 적절한 시간, 우리 사랑하는 베델 침례 교회 공동체 모든 우리 지체들 허락하시는, 하나님이 허락하시는 그 모든 때, 모든 삶의 자리에서 정말 복음의 실체이신 주님이 이끌어 가시는 주님의 사역 되기 원하고요, 주님이 이끌어 가시는 주님의 거룩함 되기 원하고, 주님이 이끌어 가시는 주님의 선행 되기를 간절히 사모합니다. 육체 아닌 성령을 위해서, 내가 아닌 하나님 아버지를 위해서요. 같이 기도드리겠습니다. 우리 말씀을 기억하시면서 심고 거두는 이 말씀에 변치 않는 이 원리 가운데 하나님, 우리가 오늘도 경험해가는 우리의 사역의 자리가 있습니다. 우리가 말하는 성도들이 살아가는 거룩함이라는 것도 있고, 우리 안에 때때로 나타나는 선한 행실이라는 것도 있습니다. 아버지, 성경은 우리에게 전혀 다른 새로운 차원을 설명해 주고 있었습니다. 오늘 특별히 육체를 위하여 심는 자는 썩어질 것, 성령을 위하여 성령 안으로 심는 자는 영생을 거둔다 말씀하셨습니다. 참 놀라운 하나님의 말씀임을 믿습니다. 우리 안에 모든 사역에, 우리의 모든 성도들의 삶 속에, 우리의 모든 행함 가운데 하나님 그 거룩함의 열매가 경험되기 원합니다. 이미 주신 영생의 놀라운 아버지 그 은혜가 경험되기 원합니다. 나를 위함이 아닌 오직 하나님 아버지를 위하여, 육체가 아닌 성령을 위하여, 내 심는 것이 아닌 성령 안으로 심는 역사를 우리 교회 공동체로 하여금 사모합니다. 정말 사모합니다. 아버지, 우리 모두에게 허락하신 그 자리, 우리 모두에게 허락하시는 그 시간과 기회들, 하나님이 또 단 한 번 허락하시는 시간이라면, 단 한 번 허락하시는 기회라면, 아버지 그 시간 그때라도 오직 하나님의 영광을 위해서, 또 하나님의 성령을 위하여, 주님을 위하여 그렇게 드려지고 또 심겨지고 나아갈 수 있도록 하나님 은혜 베풀어 주옵소서. 그 이끄심을 사모합니다. 우리 모든 교회, 우리 집사님들 하나님 그 사모함을 허락하여 주옵소서. 우리 모든 교회 가족 형제자매, 우리 지체들 그 사모함을 허락하여 주시옵소서. 말씀으로 우리 가운데 일하시고 역사하실 것을 믿사옵고 살아계신 예수님의 이름으로 기도드리옵나이다. 아멘.